완벽한 겨울밤의 동반자, 나만의 겨울 노하우. 온수매트 사용 꿀팁. 이걸 나만 모르고 있었네. 이제 추운 겨울에도 따뜻하게 지낼 수 있는 비밀. 바로 1월 숲속의 온수매트를 가져와 봤음. 가로 길이가 무려 200cm라 넉넉하게 사용할 수 있고, 분리난방 기능 덕분에 내 발만 따뜻하고 싶을 때도 요긴함. 자연순환식이라 물소리도 잔잔하고 과열방지 기능까지 있어서 안전하게 사용 가능하다는 점이 진짜 마음에 든. 겨울 필수템 인정이지. 이 정도면 마음에 드니깐 별 5개.